係啊係啊，各位聽眾，各位歡迎路人對來變得好嘅節目。這禮拜，這禮拜咧，我特別嘉賓 start 尿尿腦坑呀，尿尿尿尿腦坑是叫當啊啊華語叫小貓兩三隻，就是尿尿腦坑啦，尿尿腦三坑啊，兩三隻，腦三咯，那啥人咯，腦三坑咯，尿尿腦三坑了啊！歡迎歡迎這一擺，了我那個啊，若是講落未參加咧嚇啊，無我欲共人講嘅咧啊，you 愈調嘅人啊，YouTube 若是當然等愈愈調看掉，尤其是若是你有 subscribe 咧嚇，了如果有個你訂 subscribe 是變咧學見嘅 YouTube 咧時候，如果訂伊整嘅伊就整，你訂伊整啊嗬，伊整就是會彈得出落。我來講咧，就是我人若是做現調嘅節目嘅時候，伊會通知你。啊，逐擺我電話你看，哎呀，無耳啊，死人面。我電話有一啊啦啦啦啦啦，你看我這我電話有啊，伊會通知我若變咧學見，咩我直接讀袂著 watch 咩啊？ Yeah, watch live now. Watch live now 嚇，所以通知你，所以若是攏無咧，咁伊第一正 OK。了個有，我欲介紹我特別嘉賓者，我特別嘉賓這個禮拜就是老蕉澳啊澳洲的阿韓歡迎。嗨，大家好。阿韓我嘛就是個聽你聲。是啊。欸，頂頂個月哈，我無佇，因為我就轉來我來看來墨爾本看我。所以我去接伊，所以對來了就換了啊。啊啊。我所以我怪咯，你無來。了啊，頂一頂對這是是佮日本老伊哈，是你是看啥一個頂一禮拜是，我袂記啊。欸，無講食久以前嘛，嚇，3禮拜前嚇。啊，三禮拜前呢。欸，了閣有我人個一隻新椒，新椒頭頭一擺來是毋是你？是 first time。了你名做咩咧？你華名？Pepper。 Pepper 啥物？福建話？無，這是我的 real name 咧。你華名咧？對乜名？無你你 nickname 華名。你哋邊咧學啊普基，邊咧學見個了有nickname 啊？啊，邊咧學人哋聽講個了有 nickname 嘛？所以若是你無你想無來講下，我學往時我學就錯咧，就掉啊，咁樣叫你啊。啊，成有人有人名有日本老伊學是叫普基胖胖咯。啊，我學是叫做普基羅君咯。我問羅君，羅君你名咩？我名叫我 PK 啦。我講 OK，普基羅君叫普基羅君。所以我學你笑啫，我學你笑。欸，你知啊名是做 Pepper 呀？哎呀，我啲海，啊，我馬海嘛，我馬海。哦，你咪是叫學椒學椒黏麼？你是是學椒黏？你是學椒？OK，袂歹阮。啊，學椒袂歹嘛，袂歹，無講就差。學椒 OK，會使。你是我是毋知講你是學椒加，還是番椒？啊，頂人馬來西亞人叫番椒就叫 chili 啦，無叫 pepper 咧。啊，pepper 就叫學椒啦，學椒哦，好啊，學椒。哦，出名學椒出名咯，你嘛做咩事想對吧？學你名學椒咧？你個辣個胖。我媽是was a Beatles fan。哦，Sgt. Pepper 啊，哦，你是 Sgt. 無？學椒冰，學椒冰啊！Sgt. 學椒冰頭，我是蝦米？我未曉呢。 Sgt. 我是冰頭。真係。啊，啲人 OK 啦，冇。蝦米蝦米？等人我等，好叫咩？軍事。啊喏，冰哦冰。冰啦。學椒冰。軍軍啊咩？軍啊。軍叫咩？軍咯軍。軍咯哦。軍事。攏攏攏無問我的名咩？你啊，等下我想下，等我 Beatles 。無無，伊伊伊伊伊伊 not name after the Beatles，伊 name after me。伊 name after 我名。你啊，學椒。學咯。啊，真係。啊。啊。丁香八角，通常都胡椒的。 Cayenne。胡椒的小弟是咩？係咪你講？ Cayenne pepper 啊嘛。 Cayenne pepper 啊？ Cayenne。番椒番椒番椒。就毋對。 Chili 啊，係咪上 category 嘅胡椒嘅？哦，is a spice 啦，what one of the spices 啦。 Cinnamon。啊？Cinnamon。講佢知道？啊啊。嚇？Ginger。 Ginger 對。啊！哎呀！Oh my god！Ginger 哦，哇！ Ginger 啉。了你唐人唐人嘅名本是呢啊？對啊。無無唐人名是 normal 啦，啊，唐人名，我我我有我有兩個囝，兩個囝本名 after spice 啊？啊，本是 spice。好，等我想，我想，啊，後生走啊，後生走啊。一個是 girl，一個是 boy。一個查埔，一個查某。啊，一個查埔，一個查某。啊，查某名 cinnamon。查某 rosemary。哦，啊唔對唔對，thyme dry spice 還是 wet spice？ Shallot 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 onion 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 是 spice 啦。 Onion 是 wet spice 嘛？ Paprika。這是 dry dry paprika 對。 Oh my god！阿韓，你講講阿韓，啊你 OK，then 你你後生，等我後生後生。 Sage, basil, oregano。哦，basil basil。唔對。 Basil 我 friend 名 basil。嗯。 Thyme。無伊真正伊真正 spicy 的伊名，伊只 direct 哈 thyme 啊？唔是唔是。啊啊，番番椒乾。啊。 It's a it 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 spice used more in the Middle East. Eh. Saffron 啊 Cumin 啊，saffron 哦，saffron。Oh my god！很敢講啊哈！哇，趣味哦！你個個咩聲啊？個咩聲啊？唔啦，別啦，你知話咩？咱是唐人啦，嘛來食個這錢。喂，食食 cumin 啊，食 Parsley 啊，parsley，但我是講我第四個隻 rosemary，我是個隻 rosemary。 Rosemary of course。 Dry spice 啊，我想話啊，cumin 是啥物啊？我袂曉學嘅話，cumin 叫咩物呢？誒，個字來啊，這間是字。你名名袂記啊？Sorry，Stan Stanley，你你畫名是啥物啊？你真久無對來。我未我我袂記啊。你真久無對來，我知你無是暹人呢，對無？啊，對對對對對對。哎喲！我袂記啊，我畫名。你小久無對來啊啦，我煞袂記去。對，我袂記哦。哎喲，我袂記你名咩啊？試啊試啊，可能就欲想過啊。你較欲想，袂得較欲快快想。然後啊，你搭吉隆坡啊，吉隆坡啊。啊，對對。我會記你變是講袂記你名。然後啊，胡椒胡椒加啊，這間袂記啊，想袂記。你想者，你想者。阿韓想會起哦，阿韓你會記哦。袂記哦。那我會記你無呢？伊無伊無頂次共人講啥物哈？有一個臭話是無咧布的店，毋知啥物叫咩啊？好閃啦，伊個布有佇。我知伊無共人講的嘛，伊無佇有衫頭一道來時，伊無伊無講。 When you talk next years. Yeah, I know. Why wear like this? 伊無是啥？สวัสดีครับ。 สวัสดีค่ะ。啊！哎喲，你想唔得，想無啦，叫你名。 They're trying to find a nickname for me, so they I don't know. 想無？OK，來來講來講，等等對，哎我袂記得名名喎。你記得講咩話題哦？你來時。我本無咩記啊，honestly。哎喲，若是講知話題，我會特登去揣咧，你你係一個別個 episode 的名，看到對你名是是是。哎喲，死想袂起你名喎。人特別人知啊，到底 Skype 還是佇 YouTube 看啦，伊伊真一看的面咯，伊會伊保閃人頭早來是有啥咧？伊叫咩名啊？未記啊，應該未記啊。嗯，未記啦，可以地錯名啊，然後啊無啦，可以 Spice 名咯。你你是講個驚啦，你另外一個 Spice 名是啥物名？來學招學者，學招你是哦是白學招。我 depending 啦，若是講去倒落去住戶看啦，白人咪講我是白咯，我人咪講我是黑咯。哦，你是黑白黑白學招啦。 Depending on the situation 啦。哦，你 flexible，你一邊學 flexible 嘛啦。 OK，你愛我白我就白，I can be anything you want。你是 buy pepper 誒你講嘅時候，你講你講啊。 Buy pepper。Buy pepper。誒。OK。 One two three 當 five。今當今咱 OK，咱咱接咱話題就先接咱話題。啊，這無咩人，無你是其他 normal 人來，無人咱來啊。叫做 holiday 吼，叫做咩物件？無啊，這個禮拜我上個是禮拜八哩啊。毋是下禮拜咩？禮拜八哩？拜三拜三。哦。啊，拜三禮拜。特別我等冚一禮拜。哦，等於十放假啦。啊，放放假一個啊，one week。有可能人去食風啊。嗯，有有。 OK，但咱來講到底關那格，咱咱阿你一人咱會講嘛？關那格，咱講關那格，關那格，頂頭佮當今比看，當今我無愛去關那格啊咯。I mean，攏關關那格是規個關那格啦，你講愛去佗落啊？人第一出名，頂頭關那格是擺到街路邊，我我毋知攏夠大漢咯啦。阿漢捌去關那格，阿漢來檳城時。你去關那格時，伊是擺到佇街路邊海墘的邊個，還是當今到佇 hawker center 可呢？hawker center。哦，你食細漢啦，學招咧？學招咧？無啦，我都毋是檳城人。啊，唔是檳城人。我感覺我我我我阿怎知嘛？我是干部人來嘛。我知啦，三妹你你去檳城的時啊。是啦，啊。因為我細漢的時，我袂記伊是按怎款的，tapi 我大漢的時，我去了就是 hawker center 了。啊哈哈。哦，嗰那個是 Gurney Drive 啦。對。啊。 OK。Cause 我我我我啊，呀我我無 hawker center 個，伊是海墘，你到時啊。到底街路邊嘅嘛？啊，街街路邊啊。伊到底係個 sidewalk 嘅位個卡機啊邊嘅。有啊，個卡機。哦，啲都來啊，哦，啲都歡迎。 Hello。 Hello。 Hello，啲都，哦，啲都你其實看面喵喵，不是唔冇嘅。你讀書卡哦？唔是喎，啊，讀書卡不是什麼？讀書卡不是什麼？讀書卡是讀上帝啊。伊都上帝啊。只看只看唔是，只看叫太平咯。誒，你讀讀書卡個。太平是阿韓的，啊，毋是啊，直接啊啊。誒，在那邊早去過？啊，不不，毋是。無啦，我直到 dining room 去啦。我直接諗緊了，太早去過。誒，OK，所以當講到啲啊，講那個講那個，這啲你個卡機擺，我會記得就是頂到咯。OK，我講個先啦，咱慢慢想哈。亂會記到底啊啊。到底關那個發生的物件，還是頂到有到底關那個有物件當今無了，還是按怎啊？講關那個啊？我會記講我頂到去關那個時是講我海墘的嘛，伊是到底海，即只到底咧，伊會蹲的位吼，伊咱係巴肚巴肚巴肚到下邊，是啊，伊會用的嘛，大粒巴肚，啊，大粒巴肚邊，了時伊會邊啊，伊打個了是擺到佇彼個人北。人擺到擺到佇白車的位，你知道？啊，對，白車位對。啊，哦，樣，等陣，而家無 link 我袂 link 一追袂 link，哦，等陣啊，了擺一白人白車位當去白車位吼，伊下邊個是是彈來咯，伊換車起來，換換車到佇邊仔位，了人食的人吼，就是到坐坐到佇蹲的位哦。 了有一當時，你知當時大影的嘛？一拍伊影起來上大影的時候，伊個海水搶起來。我記我一早食啊，食條咧啊豆花，然後有那食老豆花，食食食到一半，伊海湧搶起來，噗，接過去我我食一喙是鹹鹹啊，較角去的味。哦，特別無啊，當今當今無啊，你老人啊，老人小可能有。你我我我會記講，頂到是食一家抓的。啊，對對對，鳥鼠鳥鼠嘛有鳥鼠。啊，你啲咧巴肚位咧，鳥鼠食濟。對，你啊，你咱咱這位家抓食濟。對對對對對。你看到你囡仔來去去堆啊，去堆來立伊啊。你看到伊個鳥鼠係到底街路邊位啊，走來走去，毋是啊，伊個巴肚會走來走去的。 Yeah, yeah, true, true. Yeah. 了了啊，路人個路會記攏會看那個故事。當走摩托。啊，對對，走啊，對對對，yes。走摩托走車，但是走車。哈哈。 Correct。嗯，correct correct。係咪？呢個係馬倫比嘅？馬倫比啦。馬倫比啦。Drag race drag race drag race 啊，one end to the other end。到底係咧，係咧 sunrise 邊去啊？咧海即海線那邊一直 roundabout 邊嘅。啊啊啊！哦。 Sunrise roundabout。誒，我無我無個想到講做咩事人，就擺頭面想，到早一落一落就跌嘅數。一落一落，你就去到我你過到底咧，跟你跟你 plaza 邊頭去到只跌去到後尾嗰邊去，八蚊嘅，一講到嗰邊去啊。對。哦。兩百走，兩百走過哦。了了，一個無 divider，頂到是伊無彼個 middle divider，即伊是 just。當有 divider 咩？當然有。哦，哈哈哈哈哈！對對對，跟你了甲甲我啊，甲我的的 hot 的啥物 apartment 這是個無 divider 對對。啊，對對對對。伊個 road 壓去了。對對對。 Yeah, yeah, yeah. 我我未講是講啊咩啊，你我會記講伊迄個海伊個沙內面有一個花，一個啥來 D shape 的咧，是伊 curving curving 嘅那款的啊。係咪嗰？無個了咧。係咪物件？哦，伊伊落伊落頂啊，street lamp 伊落頂。落頂哈哈哈，伊是淡薄 curving 嘅嘛。伊你是講伊起來一件呢咧，伊那那彎的吼，那頂那彎。伊伊 the whole actually the whole structure 不是按呢款。哦，對對對，伊是阿無花呢，對對，伊阿無花。啊，結果春內底毋知有幾若支呢，嘛是袂用。你伊花是圓的，圓粒的。對對。哎my god，我袂記啦。哦，對。哦 yeah yeah yeah, you're right, you're right. Oh my god. Yes yes，對對。哦，我欲講啊，這個啊，這隻哦，照我是照我 Facebook 的 friend 來。哦，我哦，我知嘛是我 Facebook 的 friend。哦，OK OK。伊嘛是毋是伊有做，你是毋是做海基線路本的你？有，有有咩？哦，好招。我。做咩？海基線路你有去做戲？啊，無啊。無我捌伊，I think quite a few years 半了咯，on Facebook 啦，哦，on Facebook 啊，學招，伊是伊毋是愛學招，伊是學招呢。伊愛變愛就變愛，愛白就白就變白，伊白白白的。啊，了了啊啊！哎喲，OK，講講，我可能講你後講起啊，我想到伊係那款呢，伊伊成啊啊停呢，欸應該除掉佢小應該。夠啦夠，I think 一兩支呢。當機夠有咩？夠有，我頂次跑甲去呢。啊，我袂記哦。伊是拄啊出嚟了，就買了啊。看到啊，邊啊？啊，對對，我係講到邊剩一兩支呢。伊個攏翕條影予我看啊，或者。Hello hello hello，是到底遐邊，了關那個係伊伊是阿妹個物件，Apple 冇有，Apple 冇有。 Apple 賣 ice cream 哦，人賣 ice cream 哦。豆花咯，豆花是 Apple 誒。啊啊，有人去去去，阿咩 swimming 啊？有有啦哈，我是你看我咧，彼個厝遐邊都有，彼個海沙鋪。 On the yeah, on the other end。你你個當今個你會頂到是。你伊係百度㗎啦嘛，所以咱袂落去嘅嘛。然後我哋去到尾尾，彼個人嘅厝邊嚇，嗰時刷。啊哈。 Yeah. 當今都無人去 swimming 嗰邊啊嘛。啊，我第一個看人去邊去掠 siput。哦，掠 siput 哦，siput，啊，無人去食去游游水入面個了。頂到你是伊下邊毋知個有哦，你我你講到邊一邊，伊有只一個 pine tree 的，伊個長，伊個伊個。我知我知我知，講有咯講有，你伊伊跋啥個榴蓮你話？對對，跋啥四粒榴蓮，你伊我就是講，伊個伊個伊個葉嘛是長長一支一支咯，你有一隻一隻一隻成滴呢嘛，細細支呢，你成壓咧嗬。擺咩你？唔是擺咩？伊擺乾呢嘛，你你冇單，你榴蓮。擺乾當時你看呢？差唔多成啊，但無無無無呃。tropical 嘅 pine 入面，我唔知，伊成個 pine tree 咧嘛，然後伊個伊個伊個枝下，伊是葉來啦，其實是你有一隻一隻，你你搬出來下，你接到對伊都毋知，所以你會使我逐擺𨑨迌的時候，你特別搬一接落去啊，叫人揀對得一隻，你叫伊講對毋對的？哎喲，你當無 internet 的時候，無 iPhone 的時，無 iPad 的時候，我見咱實佚佗呢物件。是啊，我咪想一隻一隻，你咪知道你一隻一隻了。 Yes. 啊，yeah，你係到對接到對啊，是看就做 guess 掉。對，你猜看，你猜看，得一得一隻是你壓的。你有當時我嗰隻 stop 的，就是掉啲 band number 係咪可以看上個上個字掉，特別係唔是？係哦，是歹是叫搞。你是唔是哈？啊，過了啊，hotel 有一間啊，亞寶咖喱糊啊。啊，對對對，咖喱芋頭講哪下？講哪下？啊，伊鋪卡樓的。鋪卡樓係啊，鋪卡樓的。唔唔知叫啥物名，特伊別我樓梯，你去到時伊樓梯突突突突起身嘅，欸，最頂到時是叫做 747，啊，啥物？啊，現在是你看咯，現在是 747 咯。哎喲，747你是出名賣芋頭，你有鋪卡樓呢，去去是突突突樓梯站去去嘅，肯定。啊，特別特別。啥物阿涵？伊伊是細細間嘅，了伊伊 surrounding 是 hotel 啊、condo 啊，了伊按呢款一一一間啊一間厝啊厝囝啊，啊。啊，是咖啡店你講啦。啊，毋是咖啡店啦，特別伊伊嘅 size 真 small 啦。啊，伊是毋是 corner？伊是人嘅厝來的。伊是毋是 corner 的？伊 corner 的嗬，嗰啲 corner 的位。但我我我會記，我冇會記咯。我我會記是伊伊伊是佇啊，伊佇 hotel 共 condo 的中間來，是毋是？這邊有啥物 hotel？無我捌去食過啦，無我無未記講伊是毋是 corner，當今是做彼個物馬蒂米的，是毋是？我無無記啊。我真久無去檳城了。啊！我想學跟你 drive 個，OK。了了攏若是去食伊個學哥啦，你小販的物件攏是較濟適合去到哪個食啥物物件出名，逐擺咱加去過哪個食。我甲逐人講蠻去的。無啦，頂到時，頂到時，頂到頂到頂到你到底行落邊的時候就，當今是當今無物會食，你當今食，較濟是 tourist attraction 呢，因為是是去食名聲啦，然後發得過那個。明明毋是甲了啦，我是講這雞皮啊，會使啊，雞皮雞較脆，煎雞皮煎雞較脆。欸，啊，伊個紅豆酸也袂歹。紅豆酸啊，哦。無啦，紅豆酸無食佇遐邊的啦，人咱食是 Lorong Selamat 位嘛。是啦，我知，tapi not too bad 啦。我會記袂歹，就是我阿妹有招呼英菜，欸，這招呼英菜是招呼英菜，舊關那個較好較較出名，舊關那個的。哦。但係台灣 Sri 必嘟也不會啊。誒，我未問下，攏會記講伊頂到彼邊，伊嘛是有兩個 roundabout 的，囉對，一个較外口的，然後一個較內面，你話講伊demolish 一個了嘛？對對對，所以出去內面的。外口變人火車火去啊嘛，大咧。哈，對對。哈。嗰時我會記講，你是我頂到細漢的時，伊彼個嘛是載遮濟站的嘛。哈對。一個一個隻 fountain 的 feature 特特。啊，對對對對對，我會記講辦法教我講講啊，如果伊載的站載敢若載啊，然後人人進去內面去相撲咯，然後加加加去人掠著，所以然後後尾一站是一站加做格格都對去啊，然後尾較早伊係加 palm tree 啦，後面啊，對，真正水的，伊上個伊上個 rasa sayang 呢，伊個。伊伊伊當曉伊個咧柴，伊伊個 fountain 位曉，伊咧彎彎斜斜去去，伊邊仔是柴個了啊，顏色呢。你我大就個啲所謂細漢的效應。哦，對對，你我就有。伊幾若咧無相的，伊幾若咧，every 伊無久無久換淡薄，特別我會記，毋是柴紅毛花吼，伊是按呢看咧。紅毛花啦，柴撥了伊。按呢咧是伊頂面有水咧流落來的。伊咧看咧就彎彎一按呢圓啦，像予線啦，喏。因為我會記，我記頂到正老家，邊學緊老家阿篤啊，用逐擺去，伊講伊講伊共我講講，用擺去下沙門，到底伊主要咧是講出破，講落來行路，講來陪。我會記啊，嗱，有影我捌看過，我捌看過伊伊出破，講了到底伊個咧，伊主要伊伊放咧沙門落去啊。那個名小可。try 吹吹 photo 嘛。 Okay, sunrise，咪是大叫你 drive 明哦，我那教。Sunrise。伊個名是唔是執笠了啊？執笠了，變做毋知蝦米叫 Wendy's。 Wendy's 哈。是個。誒，是唔是接4點鐘嘅嚇 Wendy's？ Wendy's 好食咩？無食，我頂次食個魚呢。這是攏無是個食 Wendy's 啊？我我我暑假當啲無夠落暑假食了。我到 KL 食 Wendy's，佮這個 Wendy's 較無相。啊，個無相嘅啊，伊 franchise。我伊 taste 有無相。誒，特別我共你講，蝦米物件真正無相，就是美國的 KFC 佮馬來西亞 KFC。 Australia KFC 無好食一個，你食。 US 的無咩好食，馬來西亞的好食。I mean maybe 咱關係食，特別味素無咩相，你知道？Yeah, I think yeah, Malaysia add extra spices. I think so 啦。如果咱你，我是食較好食伊個。我一我媽咪講，可能是伊人用用來鋪彼個雞肉的油啊，有相啊，因為我人是用 palm oil 嘛。哦，特別伊無伊 rasa 伊個 seasoning 無相。 Australia 無脆哦。無 garing。 Australia 啊，無 garing 的喎，Australia 啊，上個誒，我毋知，我食咗就。你你 Australia 有攤叫 extra crispy 啊？無，伊伊 crispy 的是 wings 呢。 Oh my god！我諗這邊實是有攤叫 extra crispy 的，特別 extra crispy，伊是上個人那邊叫做 crispy，I mean spicy，I mean hot and spicy。馬馬來西亞有個 hot and spicy 哦。有。 hot and spicy 咪是伊配淡薄，伊 garing garing 嘅，伊才炒一隻一隻嘛。嚇。火車來啊！火車。 Hello hello。還出歡迎，啊！這無無小英啊，嚕。哦。啊！你摸別幾人啊，其實。誒，切。誒，等陣我我我流鼻就攞家己講啫，我琴日你試下個未聽到。有。 Sorry，我做雲吞。啊，爆雲吞。嗯，了我欲講咩？哈，關那格啊，火車火車，你會記關那格的？啥物物件？個頂到時關那格，大漢時。嚇，你特別去食咩嚇？啊，關那格。福建麵。福建麵哦，你是下晡的還是暗暝？下晡。下晡你是去你到底街路邊的位吼是？還是去東金學個 center 呢？街路邊嗰班街路邊嘅。哈哈，所以伊街路邊是換一格的，換彼個 sunrise 邊架是？老包。roundabout 到你你海山只海山那邊嘅啊？只海山那邊 roundabout。東方嘅嚇，對對對，那邊。哦，伊伊只海山邊叫做東東方嚇。哦，Oriental 嘛。哦，哦，個小上名啩，我未去過幾若島啊。頂當我真驚去嘅，你啊，你睇佢欲過橋嘅，我該爽了，我記你著過橋嘅接嘅哦。伊橋個頂，我足久無去邊。伊橋個有吊燈，我細漢的時啦，我會記。伊橋啊，逐擺我早起我去這時我爸換車過時，我就講，喲，我個時間去遐邊嘅，你著行過橋，我個就去。特別是食海鮮食貴，所以我手人毋捌去。可以海鮮貴哦，彼邊。啊，咱無好食啊！我食過，I mean 我捌去幾若擺，我講講該無好食。好嘅人去啊邊，講白㗎，彼個啥物啊，海尾啊，啊啦，海尾嘛，邊個好食？對啦，特別彼陣無海尾個嘛。啊，海頭呢？啊，捌，I mean 真正是邊遐，我感覺伊物件無好食。你，他我毋知。伊邊有一隻龍嘅嘛？啊，對對，伊就是伊，就是伊伊橋就是有龍咯，伊伊伊橋是伊龍，了有浮水的嘛？欸，後尾邊是，這個是有浮水的喙，這個是有浮。你講是馬來人哦？嚇，這是邊個嘅？這邊係龍來人咯？龍來。不，無無龍，無龍。龍。我我唔知未記啊！啊，你未記啊？伊有龍嘅，我會記。哎呦，我希望吼。 I can't even remember the fountain, the fountain 未記啊。啊，這你未記 fountain，fountain 咧，上日頭前嘅 fountain 你未記啊？嘛？你幾你你幾歲？你甲我歲差唔多上哦。我我是從 this year 49，next year 哦，你較你較大我淡薄，所以你應該你特別 maybe 你無去咧區啊，咧 area 是啊。細漢是嘛？你你咱入是 always 入 sunrise 是 section 誒 entrance 啦，是出 the other end 嘅嘛。所以 sunrise 入彼邊是都是是 roundabout 咯，到底但種是啦，你 roundabout，係你我會記。係你咯。係你 roundabout，哦，就是講你未記，就是講你未記嘅，你未記啊？rojak 對，rojak 出名。買 rojak 會食。欸，往時咱走走走走走走，頂到咱無，頂到咱無泊車，欸無，頂到猶未轉火車會啊無 before 咧 Gurney Plaza 咪骨頭的時候，儂欲去食咧，你就是著欲泊到佇個路邊的款呢。了去煎，你知伊個番仔甘榜到佇咧東方的海鮮彼邊的位過來淡薄。我我咧但是大講路彼邊是，伊彼邊個了甘榜甘榜的厝往時都不知去彼邊泊的啊。哦，我我我 parking 佇 Gurney Drive 的的路有有 parking 的。哦，好，無咯，會找啦，會找著啦，啊，會找著啦，啊。攏 Gurney Drive parking 的時有彼個啊，來嘛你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 呢？是啊，佢佢寫 ticket 啦，即係你你你還伊鐳啊，你免去插伊啊。頂當無寫 ticket 叫啊，無寫 ticket 無有一頭呢，會手會手啦哈來，會手會手啦伸手，一一一啦伸。阿龍歡迎。啊啊。哎，大家好。關那個，關那個，咱講關那個。好，關那個好，關那個好。關那個，你你會記關那？你會記關那個？我我會記，我無你個別人對來呢，我會記關那個。無啦，人講你會記關那個頂頭的事。哦，頂頭我我厝佇當就無愛嘛。我古早記關那個的，古早關那個對面那個 round roundabout 邊仔是菜會的嘛，攏會記。欸，是番那個是關那個？關關關關，特別毋知做啥，人叫番那個番那個，叫伊吼。你邊邊有一個番淡薄番仔甘榜的是？無，毋是伊伊有番仔甘榜，伊的番仔甘榜就是彼個 roundabout 啊吼，咱較落淡薄，但就無我但就講的咯，彼個海鮮的邊，彼個。雲多雲多對。啊，雲多雲多 58邊。無無無，較落過，無，等下先。伊是我，伊是我彼個海鮮的邊。過過了 58，過了58，彼個當然 straight 去較落淡薄啊，我愛去去，但就無愛的。就是當中獨講到尾了，愛去當中無愛的，彼一個角就是間 Tari Cafe，Tari Cafe 彼邊角啊。哦，Tari Burger 呀，Tari Burger。彼個彼個甘榜是邊頭一個番仔甘榜來嘛？哦，嗰有嘛有有馬達寮，另外一邊有一馬達寮一間。無馬達寮較落了，馬達寮去到當中無愛了，馬達寮是當中無愛，毋是當中大江啊。馬達寮是馬達寮是賣高นื้咧嘛，你燒高นื้啦，燒高นื้咧自己看就馬達寮的嘛。他哋無加馬大兩個，無加馬大兩個。哦，我知知，你是講下你啊？有陣無無 Straits 起嘅點先啊？咱烏白車，烏白車邊烏華車會多少邊嘅？你這到底到底個哪格會落落來？大利 burger 咪是一三角形嘅咯，大利 burger。嚇，三角形頭前咯，三角形彼一角咯，彼一角是古早是檳城嘅頭一個番仔甘榜嚟嘛。我有佇檳城做過一個啊，按怎講下，講囡仔嘅故事嘅 storytelling session 咗。我佮我一個朋友來來做嘅，啊，咧我其實兜我做嘅咧就是啊，按怎講，用福建話講嘅，所以我彼一兜嘅故事嘅 story session 咧，嗬，是用福建話講嘅。我講嘅就是當中文雅佮當中都講嘅故事來嘅。啊，咧我講嘅就是彼頭一個甘榜有一個查某仙落來了，佇頭前，彼個夜長位長益。係了，長益了，予一個查埔啊啊啊，舉伊的衫走去哈，something 來咧，伊伊就是參款，本是有查埔超過去舉人的衫咧，予查某無衫穿彼種的故事。哦，這個係個個計嘅。啊啦，啊啦，出來做波嘢肯用啊，啊你知咯。嚇，變咗出來做做波。 Apparently 哈，這款故事啊，啥物 culture 不有的咧。 Because 用查真正 objectify 查某的嘛，你會記哦。啥物 culture 不是像的，就是查某就是查埔用的物件來，所以查某查會所在，查埔會使真正用用毋知就是用真正 worship 的物件，查埔去舉查某的衫，我你講你愛衫，會使我予你衫，你特別共我教因。真正這個我屬於真無解的個了，幾百年哦。你人會記有一個 anime 啊，伊伊的 plot line is something like that 的哦。 Anime 我毋知，但我知講啊，the story of Krishna，本是按呢款啊，佢就查某長益，來去頭尾養的養的，佢伊只伊只啊怪古的。啊，真正無解的咯。咁是 S M 有一個 text 嘛是按呢款伊的 Sastra 的，毋是啊？伊伊伊伊 S P M 啊，S P M Malay 啊，番仔的 subject 啊。 Yeah, 我 yeah, I'm not surprised 啦。有按呢款的故事的喎。有本是毋知到底你講會長益。嗯。誒，等你講到底關哪個啫？關哪個？關哪個？個起個起的對，起的對關哪個？關哪個？隻住戶。隻住戶啊，住戶英菜啊，補補的住戶。啊，補的補的。哦，補的住戶，我當然你講啊，我個會避掉會避。當然閣有個嘛，當然閣有個，當然當然伊搬去三角英位賣啊嘛，當然閣有個嘛。三角英是佗落位？無啦，就是當今番仔角彼個賣物件的所在咯，彼個小販的中心。哦哦哦，對對對。嚇，伊物件閣有佇個，伊是干焦價錢無佇爾。伊價錢免鐳啊，兩間。無，毋是伊價錢較貴啊。欸，這我無咪在行。這物件閣有佇個，人閣有佇個，客閣有佇個，是真價錢無佇啊。我閣嚇著，我閣嚇著，我閣嚇著。閣加卡喙，閣加卡喙。啊，加卡喙啊！哎呀，無我我閣嚇著，伊有一個，伊果子蛋是伊羅炸的蛋，伊有賣一種的像個 jelly 的的豆水，特別伊無豆花，特別伊無像啊平常時的豆花，伊有硬硬的內面。頂面係啊，係咪叫？叫咩？叫咩？你叫咩？蒜頭雞豆水。蒜頭雞豆水啊！有賣，伊個賣種青青果有芽啊。哦，怎啊？哎呦，是我毋知人伊是伊是是伊伊伊伊無伊伊，了伊有一個一個一個邊仔呢，了伊頂面是有枝芽雜雜的。你特別像個吹的，你看你鬼無咪伊伊。哈，伊中央烏糖，芽烏糖。哦。你等於三度布咧，哦，三也是按呢。咧伊個伊個你是用咩做的個？靠，伊是圓形的，啥物形？就是條，就是條。一塊一塊雞大葉啊！彼個。無，我袂曉叫咩名。伊是青色，伊像個 pancake 按呢款 crepe 呢咧是內面包葉。你攏啊，伊是上個彼打蒜頭雞豆水賣咯，但我你講的豆水無有。哦。啊，你豆。蒜頭雞、蒜頭頭雞豆水都咧賣按呢複雜的物件。有有有咩？人講的蒜頭雞，你蒜頭是我翕相。中國的蒜頭，中國蒜頭無遐爾物件，目少了，我去過了。啊，就是檳城了嘛。其實檳城有遐爾物件咧。啊，了啊，我 OK，有 update 落者，我小情話個，我搭住小情話。我嘛是。啊，你唔是啊，起啦，我看。這字啊，真係，人昨嘅時人嘅滿嘛，學打波夾去啊。耶！Oh my god！你頂住學招，學招頂住你無來尋問講冇發生哦。我啊看到你 podcast。嚇。 Yeah, I saw that podcast. 我特特咩前晚困呢？哦，我頂到乜前晚困冇 OK，我特別嚟些時我前晚困，特別我到底這邊特別正時我無穿。小玲啊，小玲啊，無我無穿物件困。我伊無穿褲，我無穿衫無穿褲，你我無是個伊，我是咧冰嘅時，伊伊成個白滷暗暗，什麼無？摸會去會摸個用啊！摸時我早去車過來時啊，無去落去的，喂你講物件較較用？你講愛驗的是較用，驗乜物？咩字啊？愛驗我起來是驗掉，人哋肯起來啊！我講到邊啊？驗較用，邊啊驗係咩？愛愛驗嚇？OK。 Joystick 啊！joystick。誒，這擺攏講的粿是哦哈，是這個粿對。得我看。對。粿大葉是頂面的。是這個啊，青啦。毋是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 ，我毋是。粿大哥，粿大哥。上個淡頂面咧，愛上個地頂面一粒。對對，哦，粿果子啊！伊愛上個特別，伊毋是伊會看到的，伊會看到你中央啊，伊烏湯的位。咱是地啊，你烏湯會看到的。但係我去過你是看過，我股票去了升去過。犀我，犀我，犀我。我了了。啊，行去食垃圾。等等。我去墨爾本做咩？哎呦，我到皮康西咯，看到皮康西哇。哎呦！啊！嗯。哎呀，我唔知這是個人講嗬，應該夠點點出去的啦嗬。個人講看，你個西瓜，我就個人講我流鼻咯。了嗯，嗰個係白呢嗬，皮講西，誒，你是知講我真空氣清氣嗎？你去上海來講愛皮講西。啊，無我欲共人講，人。人一人一人講輪就講，予你去關那甲食的物件，啥物物件？逐擺去上得去關那甲，你是叫啥物物件？食你就直接羅扎啦。啊，羅扎。垃圾。垃圾哈。嗯，垃圾我覺得直接。炒粿條。特別較輸咧，可以垃圾感覺。當今滅攏袂垃圾貴咩？物物件？我唔會貴，有客。啊，我病你啊嘛。有客會加錢哦。啊。嗯。伊伊個，I think 伊個價錢減較較 lower than KL，特別伊個 portion 本細過 KL。哦。 This 啊，食袂飽。欸，你當邊個物件較濟，毋是 portion 無大啊。哦，啊，無啦，邊個人較瘦呀？那是是是。無啦，印第安無是食，是咪食兩半？伊是舊水，舊水。垃圾食食炒粿條。垃圾食食炒粿條。是啊，你講你嘛，食福建麵，就是講就燒一個炒炒粿條。欸，上個是有蘿蔔本下邊。你後面物件無有內邊，這是 choice 嘛？嗯。伊會吐口水落落咧，個落落。哈，對，落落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 ，但我欲幫住就攏。幫只跌個龜頭卡啊！冇關係，你自己人搬落包嘅。係啊，換換啲換少啦，換落包，有幾？我都學，我都學識地盤咧啦，我都。嗯，我一到咧，等我買去啊。啊，很多幾個點？二月1號我到3點到 KL。安怎人會你想想，安怎人你想想對厝咧背幾多面鐳的咩？啊，係咪啊？安怎人你想想對厝咧背幾多面鐳的咩？係呀。係呀。有錢就是任性嘛。我不記得這貴哦。欸，貴哦！我對厝700幾啊。700幾，你知我知道對檳城，我10月對檳城，你知我開幾鐳哦？你你數㗎邊咧？按呢件件5000咧，啊，真係貴。5000 K， 5000 5000 km。哦哦，OK 啊，我 5000 km。啱啊！我佢未講呢一個，背幾多一般是5000塊。啊，咩數？我就當係5000塊。啊，真係貴，咩裝5000？咩裝5000？啊，真係貴啊！都是後面無行飲都是唔認識對來啊。冇啦，十月是喺度幾錢？我開5000塊咯，梗係杜林嘅。我 OK 啊，你到 KL 嚇，611 km，我較遠。你都俾佢哋700幾？了我 one way 啦嚇，one way 我買700幾樣嘢。700幾？我對佢除緊你幾錢嘅，成我全部對緊你幾錢嘅。怎麼叫 ringgit？我聽人講 ringgit 叫白紙，我唔捌聽過。哦，我唔捌聽過哦。我都冇聽過。啊哈，OK。冇聽過，本來我冇聽過。我係意見嘅。哦，了了了，伊了美金較值嘅，值鐳所以叫金啦，了了。冇啦，亂講。馬來西亞叫白紙呢？紙毋是較金，是比紙較值鐳啊？冇就掉嘅，冇就掉嘅。了英鎊就叫英布蘭。英鎊，英鎊咪較貴咯，磅啦，磅咗，是因為可能會少。哎呀呀，個底！我嘛是個底，你唔知做數啊？哎呦，拎啊 dry 妖，你洗頭毛啊？我頭毛未洗過，洗了未洗過。來來來來來來，佢哋佢哋特別呢？哎呦哎呦，真！哎，來講到對關那個，來啊，哎哎，攏 OK，阿攏會記一間鹹的無鹹無名名，阿攏應該會記。一間。咁你鹹無，咱個鹹無紅是佇佇佇咱個土內面啊？鹹無的紅啦，就是一間鹹無的紅咯。伊名名。一間鹹無紅，大沙大沙卡嗎？不是是大沙卡來伊，伊毋是大沙卡來，伊毋是大沙，伊毋是大沙卡啦。一間啊。欸，咱有幾個人有鹹無？我毋知，大沙卡是大沙卡，一間是別個，一間名名。伊袂記個叫名咩叫啊伊？無啦，咱人叫一個大沙卡啦，對嗎？毋是咩？無一一間就是咱是講，咱個講伊毋知叫話什話叫是叫咩，上個毋知咩林帕咩。林帕ผิดแล้ว林帕ผิดแล้ว哈哈哈！林帕ผิดแล้ว林帕ผิดแล้ว是啥物咧？袂記啊！伊波店啊！每個掉啊，每個。哇！你未看咪就係咯。就是林我叫你林帕啦。林帕別咗。林帕別了，OK 啦，叫林帕別了啦。你是你會記啦。咱叫林帕別了，就是叫你家己想袂著啊，你家己想袂著。水水。咱叫林帕，咱叫林帕，無啦，伊捌來過了，有一道是伊 boss 上人啦，咧是伊，咱閣講林帕別了是伊，咱伊上在佇上無咱去問嘛。了，伊，咱咱講咧 topic 是咱是講咩話題啊？要緊嘛，緊咱叫林帕別了嚟啊！咧，我解我會我予你咧這機會啊，半點鐘較加啊，48分鐘，予你笑都笑袂起來。我是伊哦，就是林帕別了咯伊，欸，我笑袂起呢。袂笑。袂直接貼了咯。哦，欸，林林帕別去啊！林帕當是我貼。林帕別了，林 OK 林帕別了，所以會記啊，大款，反正未未，我應該未未記啊，我開畫面就對未未記的。欸，我是講你頭毛落來，欸，火車放落來，我是講，我看者，我看者，我是講哦。放落來，放落來，較快擔，愛看，哎喲，放落來哈，放落來了後尾。人家動力火車啊，你看啊，對對，伊真正動力火車的面啊，伊。哦，是咯。啊，哦，很大。我來來，還沒來，人拍電話你啊。你冇嚟，冇嚟。叫你講過呢，莫去把你不撈。欸，等陣等陣，伊無對講就伊無定住是是，定住是阿未阿未錯阿未教應我，是毋是你無啊？看到我到底？哦， Starbucks 的時候。無啦，這個伊個啊。伊個哈，伊個對，伊個是毋是你無的？問講大聲啊，是。係咪事？係咪事？係咪事？問講大聲。啊啦，是啦。那是唔是？那是唔是？我嚟講就丟街。特別唔知伊無講，無話解，伊無共我講。好彩我無，好彩我無上播。伊無共我講講是，伊無共我講講你是伊是你的 girlfriend，伊共我講我是伊朋友啊，火車是我伊朋友，我毋知講你是。咩火車不是上無的啊？無啦，無啦。我 OK，我去伊個 Starbucks 啊。我去伊個，我去。邊個邊個查某無人愛咯？我去伊個 Starbucks，了時我就參我朋友，我家己我的同學朋友，了你知我在亂嘛？那時啊，都是你手聲啦。哦，伊是人聲，人類的手聲。哦，啊，了我是當面大笑啦，拄個我朋友咧，說說咧，了按怎哈？伊毋是走過來時，我袂記按怎。了，伊走去問你啦。啊，伊走來問我，了了，你共我講捌火車，所以特別我毋知你是你 girlfriend。嗯，OK 了。 Gurney Drive，水啊水。 Gurney Drive 啊，Gurney Drive，OK 來 Gurney Drive，Gurney Drive 就對，人講較起淡薄，咱去食咧燒飯的嚇，咪講啊較起淡是叫起啊。特別 Gurney Drive 做乜是叫 Gurney Drive 啊？Gurney 啊，Gurney 是有伊阿毛的事啊，你人的名人的名咧應該是。 Gurney 啊，Gurney 人講人講 Gurney 是咧 ambulance 上載人的彼個物件叫 Gurney 咋。哦，你 stretcher 唔是咧，stretcher 嘅。我知我知，特別特別 Gurney 是彼個物件嘛，嗬？是是是，But I think it's named after Henry Gurney, isn't it? Oh, Henry Gurney。這就是 Henry Gurney，那我去 Google 者。去 Google 者，Henry Gurney。你看人頭無啦，Henry Gurney。誒是喎，The gurney 是 a flat padded table or stretcher with legs and wheels. 哦，for transporting patients。伊個我無是個 Henry Gurney，伊名較長了咯，Sir Henry Lovell Goldsworthy Gurney KCMG SKTJ，咩嚟？我老誒，伊嘛欲叫伊對食飯，叫我呀！這叫老師無一定輸了啊！但所以變咗叫 Gurney 啊，老豆叫 Gurney。叫伊老爸咩？叫 Gurney。 Gurney 是伊姓來，Gurney 毋是伊名，係。 Henry Sir Henry Lovell Goldsworthy Gurney KCMG 是伊放假啦，E K 咧 P J K K P J M K J J K R 嘅，伊 J K R 啦。伊伊伊伊若是有福建，伊若是有福建名，我就是叫阿金咧，就叫。 Goldsworthy 啊，叫特金啊，食飯啊！啊，這個這個這個，阿金，阿叫關那格，關那格都來食飯啊，關那格。哦，伊是 colonial administrator 嘅時，所以應該要來嗰邊來。嚇，Malaysia instrument during the Malaysia。是因為伊個名個你啊，無，是因為伊是嘛？哦。啊。咱都毋知啊，都變你講。哎呦，伊是邊個？伊是死佇邊嘅？哦，Fraser Hill，Fraser Hill 這類嘅。Fraser Hill。個比山。啊。個比山。 Yeah。學良港。係咪學龍港上面？學龍港是 Fraser Hill 啊，係咪啊？福隆港啊。哦，毋是個個比山咩？呢邊有個比嘅。 Fraser Hill。Fraser Hill 毋是出個比嘅咩？毋是出。個比山是 Maxwell Hill 哦，對對對對。個比山啲，個比山啲太平毋是？對對，Maxwell Hill 對。 Maxwell Hill。但係我講是，我講咩 Hill？講咩 Hill？ Fraser 啦。哦，Fraser Hill，誒，Fraser Hill 是做得落啊嚇？巴坑巴坑巴坑。係你欲去雲頂嗰邊嘅。哦。我咪欲去雲頂嘅。哎呀，我袂記啊，頂頭我就是個去零零嘅所在。誒誒誒，火車火車，你做你頭毛按呢隻，按呢。嗯。你看過一個，你看過，你看過一個咧，彼個 Pantene 的廣告。阿咪講嘅。 Pantene 的廣告有一個彼個，彼個叫 Modern Family 的 Sophia 叫啥名咧嚇？Sophia Vergara。無，Sophia 是伊正名嘛是哦，嚇對，Sophia Vergara，Sophia Vergara 伊有一個廣告，真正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 好笑，你無看過？哦，我想看到，有有有有有，伊講三萬海一嘅哦。啊啊，對對對，伊是三萬海一咩就無？唔是啊，我未記啊。啊是 Penelope Cruz 啊。哦，maybe 是 Penelope。對對對對，the Cruz the Cruz，Penelope Penelope。啊，Penelope Cruz。我笑到我笑去。誒，佮個那個有咩關係？冇關係，伊笑。嗱，你唔是阿毛咩？伊是按怎？伊就就是伊笑伊頭毛水啊。我 send link 予你去看啦，是笑到我笑去，我同你講啊，在我 send 啲 WhatsApp 會予你等於。 OK，我看應該看下。笑到我笑，誒，你直接講看嘛，這你是主角啊嘛？OK，啊，我是杜卡。主角。主角，啦，OK，咱去講到啲個你 drive 個你 drive，我俾講較起較起，咱去較起的是較落較落的，其實是啊，看那個看那個是。無，你係去丹絨木亞咧是起。啊，對，所以較落落坡咯。是落的。 OK，所以較落一邊咯。你去咱特啲咧，嗰個啊，看那個會較落淡薄。右頭一間，右頭一間是咧，Song River 未歹嘛。哈，Song River 對對，誒，Song River 是唔是有趁超超過雕花啊？頂到時。無伊伊個。無超過唔是 Song River，超過是 Carnation。隔壁隔壁。哦。哈哈哈。超過是 Carnation，雕花對 Carnation。雕花雕花哈對。係啦，有一間賣唔知係咪物件叫做 New Zealand 的嘛，是吧？哈哈，新西蘭。新西蘭。啊！伊物件真好食，誒，這幾條路面咁好食。啊，誒，你是 breakfast 好料咯，新西蘭。啊，對。我共你講，伊 Song River 有隻物件真奇怪，伊賣，伊只是賣白色的肉骨茶。哦，伊只係生咪係我導遊，所以叫白色肉骨茶。我生是叫啥新加坡人，係夾食嘅。新加坡，新加坡白嘛？新加坡白，你伊哦是無注意。冷起啊！誒，不不，我會講，死條驚條學招。啊，佢自己學條字，誒，五條字，五條字，五條橋都係邊咩？有一間，誒，唔是五條字，是五蝦米字啊？嗰個聲，誒，唔是唔是，嗰個聲真老。唔是唔是，五條字，五條字嘅厝，我是我是倒咗咯。嚇！我是我是，等陣，問陣問陣，我發生唔是迄個雙頭雞啊？食來咯，你講食來，雙雙頭雞倒去咗咯。哎呦，我啦，早幾個。馬路個冚呢，馬路個冚呢，馬路個冚呢，馬路呢，馬路個冚。冇馬路唔是當去，馬路應該是整幾節啦。哦，馬路個冚呢，馬路個冚呢，冚呢。我想欲去耶，我想欲去，點知我對上我炒炒。我係你雙頭雞，咱未未未過甲，唔是過甲啦。過節，或者有一間叫做 ASEAN ASEAN Hotel 嘛，對唔對？對對。伊是你對面邊嘛？邊啊嘛，龍街邊啊是賣點心蛋。喲，嗰個聲是真 nostalgic 嘅啊！一間咖啡啊，真可惜啦！我對伊點解已經無去嘅？哎喲，幾神咯！按呢無人食輸我想阿咪無來生理都好啊。是啊。成我去看，你必是你裝修呀，裝修呀。唔是唔是，我發生。我說是無。無錯，我在幾日前應該啊。我是個食物，我發生。我發生菜館嘛，對，對，成我發生菜館。啦啦啦啦啦。我是個食伊個我發生。無，我是個食伊個芋泥。無，我食螺呢。愛咯，愛咯。我我發生是個食芋泥，芋泥包上咖喱包咧。攏知哦，咱攏毋知啊！我發生出名個。我聽過。我發生毋是出名芋泥啊，伊 maybe 都毋知叫咩芋泥是。無伊，如果伊出名，伊 steamboat 是用火炭的嘛。啊哈哈！對對對對。啊，芋泥那個哦去吹哦，吹啊都爆起來。用火炭。因為我記得我第時間細漢時時，伊有一一支是紅線的，可能伊 plastic 啊對，你有色藍色啊青色，你轉伊就是隻紅線一轉就誒放到啲爐頭整個盤。誒，我暑假我暑假這個發生嘅，然後伊，攏毋知芋泥啊，攏最毋知我個發生芋泥。但我同佢講啦，我佇伊 website 位咧，無無，sorry，我佇伊 Facebook page 咧，伊有寫條8月28號咧，有一個人寫無，八月二十八號，伊寫到 We are open 29 August 2017，禮拜二。係咧，下底有一個人 comment 咗，伊講 Is it true you all close permanently？哦，人冇人啦，maybe 遙遠嘅嚇。所以我 because 我就是看到了。應該是無去嘅，就無你無久爾誒。攏拍電話去，當然拍電話去啦。哎，無冚咩啊？冚咩啊？當然10點半了。唔緊唔緊唔緊，我看在包我落去平時我我隨住你大便咧，人去問就好。我看在白雲灘。我去問人。啊，我發生，OK，我發生啦，你實嘅，你去 try 伊個咖喱包的芋泥就好食。如果若是講伊無去咧，我是未 try 啊。係啦，若是有來講，欸，我講聽，攏在芋泥啥物物件先，before 講講伊。係啦。 OK，所以芋泥芋泥內面燒燒的嘛是。哈，你一包有夾的，有咧有夾的，我我是較夾。夾一時哦，一豆油來，嗚，豆油好了。你別嚇，我講煮的，我講煮的用時你會食到伊伊個豆白油的一塊一塊。哈，對咯對咯對咯。好了，啊。我是無啲還來幹嘛啊，未點來過，我是無啲還來講，見過三頭機啊。對，無啦，無個無發病無發生。我會記講，逐擺咱講到的就是彼個啊，五條機賣咖喱芋頭的。我五條機就無當講那個。我看那個有一間五蝦米機的，伊五條機的公司的，真係先。五毛機。毋是毋是，伊有兩間的五蝦米機的。五支手。毋是五支手來講你鬼就。看那個。我得辣哦。可能更加更加更加老了，更加頭前啊。講得辣咯。欸，攏會記彼個，逐擺攏講賣彼個牛奶芋頭的名名啊？七七 747 747，我會記是 747，攏會記哦。 747，我我 747 是我彼個出彼個高德嗰邊的，毋是？啊，一般遐邊啊。嚇？你是講到佇中路遐邊的，彼個七七遐邊的？彼個Perak Jalan Perak。係你 Catholic Center 啊？呢個是 Macalister 咩？啊，Lorong Macalister 個路咯。無，伊彼邊，伊是毋是有一站開大彼個 YMCA？啊！嘛是，我講嘅嘛是 YMCA 咯，其實處。啊，無，咱 YMCA 當然無開，開大彼個咩？Catholic Center。啊，毋是毋是毋是，無無無，伊是一般去彼個啊咩 Yesterday Club 啊，話彼個 corner of Peel Avenue 啊，欲彎落去。彼個拍白面燈的位哦。我毋知他拍白面燈啊。哦，伊剛頭拍白面燈的嘛。是啊。 Island Hospital 彎落去 Island Hospital。對對對對對。啊，袂彎去 Pulau Tikus，彼一間嘛是拍白面燈的咯。我嘛毋知，我毋知。彼個真正久了，我中路啦。中路？我去到佗位啊？你中路啊？我我 Tara Road 啊，你是毋是 Tara Road 啊？伊有一間彼個 Home of Reserve，伊角頭是。對對對，啊哈。對。你講我落仔啦，你是講 YMCA 啊？YMCA 過了，YMCA 較貴啊，77無大 YMCA 啦。對對對對對。我欲啥物？阿老咩事？有車鏡，咁真喎！欸，嗰有一個，咱 OK，咱去到對，彼邊有一間是 Haunted House 呢，可能啊，我我彼當今，我彼當今彼個叫做咩啊？獨獨間的，隻隻好嘅毛，好嘅人氣的毛，叫咩啊？Paragon 對對，Paragon 對，Paragon。 Saint Joseph 啦，哦，Saint Joseph 啦，有幾個？Saint Joseph 是 Paragon 還是邊啊？Paragon 是 Saint Joseph 呀？不，Saint Joseph 嘛就佇 Paragon 的內邊咯，Paragon 嘛是 Saint Joseph 咯。哦，Paragon 就是 Saint Joseph，就是 Saint Joseph，Saint Joseph，Paragon 內面有一間，Paragon 伊是新的 interior 的嘛，但係伊有一筆貓喵啊，貓喵啊，咩叫咩貓貓？啊，彼個 heritage，彼個一間就是 Saint Joseph。我知我爸，我爸就是我，我爸講伊欲去看，就是我爸到底彼邊讀 boarding school 的。古早是鴨卵嘛，袂使聽。哦，啊，我爸到彼邊讀冊咯，細漢的時。你說你爸叫 Joseph 啦？嚇，做咩事啊？做咩事啊？欸，是，你對我你爸叫 Joseph 嘛？特別無，Joseph 是出事時就名，你係欲讀冊時個下面。Anyway，講我講拍戰日本兵拍死去嘛，然後出門媽一人啦嘛，然後我媽我媽有幾囝嚇，是啊，二二百三百四，我幫我就五囝嘛，五個四個查四個後生一個查某喎，然後我爸是第細漢的後生嘛，然後還是無鐳的時候就送去 boarding school，boarding school 通食嘛，通大，所以讀佇 boarding school，因為甲了伊的兄弟啊，甲了是讀唐人冊，敢若我爸去佮伊的小妹是讀紅毛冊，因為養老人是行去靠，話這讀紅毛冊，你 Christian 的 Catholic 的學堂的。你你使伊袂曉袂曉寫唐蘭字，伊要講啊。了誒，等陣講講到對番那個，講那個咩？毋是毋是彼个，毋是這聖南你講咩？聖 Francis Joseph 啊，聖 Joseph，毋是聖 Joseph 啊，伊的隔壁一間，當今實個 still 有過，伊是一個我我的個一親情的 cousin 大伯。伊講伊的厝，伊是伊是一間就 bungalow，實個 still 有過咋？都是間厝。誒，等我特別去 Google Map 看看，我看到到這間厝。 Street View 啊，Street View。哈，Street View 啊，第第 Street View 是第好用嘅，我講 Google Maps.google.com。誒你，哎呀，你講係咪abandoned house 啊？Is abandoned house。我估嘢第第第行人嘅係咪咩咩咩咩？咩物件？你講係一間第行人嘅是我彼个阿毛阿毛華輝嘅嘛？不不不不，毋是毋是毋是，這是我講嘅，我我講嘅是毋是係一間啦？我講嘅是，我講嘅是我，但我諗講你獨特間 shopping 名叫咩？Par Par Paragon。Paragon 是獨路啊？巴黎海是不上上路啊？嚇？巴黎海較路，巴黎海是貴啦，Paragon 呢？ OK，等我看，看就貴哦。無，我欲講我攏看得一間伊的厝是得一間咋？看就貴哦。我未看到過，等陣。誒，咱今日個一個緣投的，你 video？啊，有咩？有，幾若個？你是這个南帕南帕緣投，你講南帕？哦，no no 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 no，我無看到南帕個。啊。你做乜人講你 747 啊？是 77 啊？嚇，747 啊？哦，77，77，是咩？對對，啊，77好似啊，七對對。哦對，誒個，無高等叫做 747 唔是？高等叫做 747 對對對。係你係你，大馬人講嘅註冊是 747，你 77 是虎頭的嚇。虎頭哈，啊，而家就是 famous 咖喱 fish head 啦。啊，對對，古來虎頭77了，閣有過啊。我本是用我本是用誒 view 來看。哦。特別咱講來講去啦，咱就是阿未變個番仔教育咋。對對啦，這個 77 是 77 是嗎？ 77都是番仔教。是啊，是是。嗰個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 較老，伊鋪較老的是毋是？火車學招是毋是火車？學招是毋是火車？學招是伊是毋是？學招毋是火車。伊是毋是鋪較老的？白色的鋪較老的。無去啦，我彼个厝 maybe 用 demolish 去啊，吼，去別項物件去啊喲。啊有啊有啊，到底後尾啊。Song River 哈，Song River 是，咦，我個有車濟咗，無你實點啊，實點樓跤伊个 building 啊，本是 heritage，𪜶袂使拆，伊是加 building 去的。啊哈哈哈！對，伊伊伊是有一間，伊是有一間番仔厝，佇伊个 flat 的下底。啊，無 flat 下底你講啊？無啦，伊是規个 building 是很大的 building 嘛，特別伊个番仔厝是佇彼个 building 的下跤位的嘛。哦，實點內面位的嘛，啊，實點啦。對對對，嗯，袂拆。哦，一定啊，是袂拆啦，會拆啊，特別又毋是無關係。因為若是彼个所在是私人的話咧，政府袂阻止你拆的，你知？伊就是應該愛的是我我是好家人啦，我會使揀我莫拆，後來我做好伊，後來人莫講我好話咯，時候。我袂記講啊。無無無無袂使。我袂誒，下一間在嗎？你是係你這袂講的。袂講。會使拆的。隔了會係我我毋是講毋是講拆好咋。隔了 heritage 吼是會使拆的，是私人的，毋是政府的地來的。但是你是政府的地話，政府會使政府會使有話講嘛，政府會使話事。伊講哦，我袂使你，我你。欸，I thought 你 want to announce as heritage site 來講遐，你你 lose 你的你的你的 private 的 right。檳城無這个 law，檳城有這个，檳城有這个 law，咱就無按呢是厝人拆伊個，因為檳城是無這个 law 的。但是攏是無這个 law 的，但是檳城的厝會使拆的，是政府講哦，會使就是人茫拆伊，咱就好好顧伊，特別有正是無解來拆啦，因為無啥人的，政府袂掠，你袂做半項的。欸，我這間厝我吹保險，我阿是這間。伊是到底 OK，攏知咧 Bellista、Bella Bella Vista、Bella Vista 嚇，Bella Vista。 Bella Vista，yes，Bella Vista 邊啊，伊當今真正冚起來啊，伊長雜個了起來啊。Bella in between Bella Vista 佮 Paragon。 Bella Vista。哦，Bella Vista 我知道路啊。中午佮 Bella Vista。 Bella Vista 是 Bella Vista 是 apartment 係嘛？對。關關呢？嚇，伊說是頭一間。咪講啊，佢平常是有嘟的咯。啊，嘟嘅。有 Bella Bella Vista 嘟哦。無，伊隔壁啊，OK，我放予攏看，我毋知攏看著。啊，你放來看。 Share screen。 Share screen，share screen。會死我就是我開。看著未？伊個記啊！這間，這間，這間伊個記。這間看，你看著伊厝仔，厝仔無來，窗仔，厝頂哦，厝仔，厝仔，這間啊，特別啊，你看袂著嘅咯，位啊，Street View 你看袂著，因為伊窄，只伊只什麼，伊只長咧看著。伊只 private 看著，伊大，因為伊門你看，伊200門看著，伊二百門國家二百門。有記哦，這間就無滾長，無滾長，就是這間啊。若是講是上一間，我無咩會記啊。我 really，我 I thought 啊，是伊就是到底個呢 Parag 啊，我的 Paragon 的較起的就我想講是較起 Paragon 的位啊。有可能是啊，特別我會記有一間啊，欸，這是一間啊，這間成個是我的我一個啊，我的 cousin 嚇。哎呀，我唔我問伊看，不是我問我 cousin 個教你哎，我 cousin 就有聽阿玲就知啊，這間是毋是講你 cousin 大名？哦，伊講你去看，伊逐擺穿烏衫，一間的 cousin，伊一個 cousin 伊講伊去是伊逐擺穿烏衫，我覺得烏衫規束烏烏個了的，了伊的厝內面吼，一個呱喳呱喳咧又掉成個小鷹小鷹個人的面，然後就定變，毋知是這間的啊。咧伊講伊的，伊是講伊 cousin 成個逐擺穿烏烏，然後咧咯。所以我逐擺講彼邊是幾个厝來，我忘記啦。哦。特別我無咩看著，你看啲砸掉個咧去啊，當然。了我到底我是到底彼個啊 Google Earth 位哈？No，what is that the thing？啊，這 Google Street View 啦。毋是 Street View 是這個 map 是啊 satellite view 的時候，我看著這伊個厝頂啦。Look Look Mansion 有名。 Look Mansion 啊，famous 嘛 Look Mansion。 Look Mansion 有鬼嘅時候，Look Mansion got ghost 啊？Got，嗱你無看，伊個這 Google Map 伊你點都訂。一幫一個紅公，一幫一個鬼紅公，鬼啊公啊就這邊啊。所以我講就是講 Google 一做嘅話就出味啊，就覺得扮一個鬼。我可能講 Halloween 嘅時講 Halloween。是講 wave 啦，有馬達有 blocking 啊。對對對。誒，你講講到這個你 drive。啊！我是會講嘅，但我未記，毋知彼一間是 Song River。講伊獨獨經伊頭前，伊通食小飯物件，蚵煎啊，有啥物物件，了暗暝較有呢。了是伊有賣烏雞跤，烏豆油的雞跤，軟軟滾個軟軟。中邊啦，Song River 下晡冇賣。啊？Song River 下晡有嘅。啊，這間我毋知名咩喎，我暗暝有去，啊，這是。看來新嘅啥，他媽阿龍講啊。哦，新西蘭啊，欸無 Carnation。Carnation 啊，應該啊。是 Carnation 是食食小花物件是 Carnation 啊？Carnation 是食。 Carnation 佢有佢有肉骨茶，啊，肉骨茶我無食的。Carnation 是肉骨茶貴。啊？個伊肉骨茶較貴的邊。欸，我會記彼邊有一間有賣 nasi kandar 的。我無食。 Pelita 哦，這個有一個 Pelita 嘛？Pelita，這個較新的啦，這個較 modern 的，我只驚。嗰間貴的，按呢賣 Western food 的頭前呢。欸，等下啦，我去 Google View 看啦呀。 Carnation 咯。是啊，嗰一間哦，專一一敢若賣 Western food 的哦。哦。 New Zealand，New Zealand，New Zealand，新西蘭，New Zealand 啊。哦。 New Zealand 是 Western food 咩？New Zealand 是係煮茶煮茶的。係芋頭米粉啊。芋頭。哦，當今咪做馬蒂尼啊吼。馬蒂尼毋是啉酒的啊，百萬毋是。馬蒂尼是啉，無馬蒂尼毋是啉酒的，馬蒂尼是會食只，伊是就是伊是14點鐘的。馬蒂尼是14點鐘，伊食啊無食，伊食只物件，伊是14點鐘的。這間啊。哦，那是馬蒂尼啦，馬蒂尼咖啡，無馬蒂尼咖啡是頂到賣芋頭的，嚇。欸，無，沒沒，不不不不，唔對啊，無賣芋頭未交過，賣芋頭未交過。啊，這個 Mr. Pot 這邊 Mr. Pot，這間我講這。哦，Mr. Pot 係哦，Mr. Pot 來啊，我唔知咩名乜。哦，sorry，我講嘅是 Mr. Pot 嘅歹勢。係啊。我講嘅唔是馬蒂尼，唔是馬蒂尼隔壁，馬蒂尼隔壁。啊，馬蒂尼啉酒嘅。了，你知啦。中國較中淡薄。芋頭是另個，喂，這個係咪講嚟啊？這。我都講啊。我都講。啊，這是我都講啊，係咪糖啊？我不要糖。冇喎。佢鬆嘅咧。係咪爆糖？係咪？聚寶糖。 What？我爆糖？聚寶糖。聚啊！我不要糖，還做寫的字，人家會得一水啊。你在一起。頭啊水。珠寶黨。係咪寶？珠寶黨。珠寶黨啊！珠是啥物字我唔曉讀。珠嘛是 gathering 咯，就是講 get the 哦，珠寶糖啊，fellowship 啊，wealth 啊。哦哦，我知。啊，唔是 fellowship。我我做了，我開始想欲去開 Google 來看的咯，按呢款爾。我開咪 Google。這間啊，但乜你講77到咯啊，火車啊，唔是。過啦，過啊啦，77才是淡薄你馬蒂尼那邊的，過了的。哎呀，雲威我夾唔掉，我夾唔掉，雲威。誒，我不曉得啊，哦，我不曉得哦。啊，哦哦，阿媽那邊我講是那個馬蒂尼那邊咯。馬蒂尼是芋頭呀。就是講我講伊是卡片啦，都開馬蒂尼的。啊，點咩對啦？我是怎麼就是講馬蒂尼是芋頭咯，人講我唔對。哦，我袂使，你袂使，就是伊是 corner 嘛。你出價位啊，問出價位。啊！我計爽，計爽。OK，馬蒂一直我一世成 gaming 嘅，對啦，這間袂芋頭定到時，切不切？OK，含了哈。含了。哇，嘢啊，喲！啊，你嘛真久了。我唔捌去過 Mr. Pot。幾若年了就。哦，真久啦，這我我細漢我做囡仔時。這間啥物來？這間。這間未起好。哦，佇起掉。誒，唔是一個大樓或 something 啊咩？把不是無成理無成理的。誒，是巴里海頭，甲甲我巴里海。啊，巴里海。巴里海是這間啊。講那間。你睇這間啥物？阿阿都。這這是啥物？環那的。環那的 M B B M B B B 的副國來。誒，阿老講對哦，五條機哦。啊，五條機。你當然五條機啊咯。這是賣咩？五條機賣咩？賣五，賣機。五條機。伊袂講我對係啦，佢講我唔對。五條機，掉手誒。阿龍阿龍你對。啊，我知我對啊，我知啊。嗱，個71，71，71。這間啥物係邊啊？咦，樓底有鬼可能。你成個人 Before 這個五條機來個幫是迄個 Happy Mark 誒。哦啊，五條機新啊！唔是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 ，唔是咩？還是隔壁啊？Happy Mark 較老淡薄，Happy Mark 有佇話。無較早會記講，過這啥物兩個 Happy Mark 是。欸，我欲去看伊個火火伊個彼個電火條。電火條。嗱，這間彼個環境出庫佇話。巴里海，巴里海，這個是巴里海，巴里海我欲去食點心到正。對。我哋擺個小的東西，抓起。哎呀，哦，嗱嗱嗱，這邊個這邊，哦，這這個是酥樓啊，這 mosque 啊，啊，那這77，77，啊！亂個亂個了啊，是煞講啊！哈，我會記鋪卡樓的對對，這間個對。我真無去看邊啊啦。這個有啦，這個有看過啦。耶！捌食過。耶！嗱，是看哪看到的鋪卡樓，77個有。一個放麵那咖喱 fish head，咖喱 fish head，耶！富的嘛對。你那個講細細間的嗎？嗯。對，這間啦，你記得時限。啊！這個會記，是講5歲記咧，我無注意無看。我著記，我著記。哦，伊這這 mosque 佇後尾，OK OK。欸，爽好你看你都走出去了咯。我怎麼想？啊，來，可欲去看你你你你去？我未看我，等我看伊邊仔店，我閣未看伊花。然後這若是 YouTube 吼，啊，若是你聽邊 podcast 嚟講，平常時 podcast 講你欲對網看嚟講，你會使去 YouTube 嘅，你會使去邊個學緊 com 嘅網頁也吼。隨隻 episode 咧是去訂你 YouTube link，啊無較好咧就是去 YouTube.com/ 邊個福建啦，邊個福建 podcast/ 邊個福建 podcast，你寫對條網看咯。嗱，這一樓國早厝吼，哦，少個有啊，國早國早個厝款，爽哦。你話？嗱，我講伊鋪卡樓意思是，你看哪攏看到？嗯。我覺得自己是去 Crepe Cottage 嚟嘛，對。嗱，對對，Crepe Cottage 啊，對，間是 Crepe Cottage。我朋友開嘅。哦，這隔壁是拍衫，隔壁是拍衫。這是人大啦，嗬。你袂衫？欸，等陣啊。啊。哎呀，啊。啷啷。來轉轉轉轉。 Yes。欸，你是當人厝來，你看伊拜人講的啊？嗯，提供啊，毋是雲啊。這間毋是，這間毋是，大媽啊，大媽是後尾啊。但我被 Crepe Cottage 佇邊仔嘛？正 Skype 個人在在，欸，佢這個國，這個個個國早的味素吼，這間。 Hello。 Hello，你是住最？你是裝 Skype 的吼，Skype 的吼。你名咩名？姓張啊，你是？Hello Hello，你聽到我啊？哎呀，冚名。你邊聽唔到啊？這個老國長咯，伊個有這個這個章啊，這個章。 Frangipani。這是 Frangipani。伊章上個。叫桂花。咩？這個是 Frangipani 了啊？有是有白色的花的咩？好啦，哈，係你桂花啦。是。咁就叫叫桂花咧。啊，桂花對。對。伊人教位，都有真濟咧，伊會長的咧。桂花啥物？富貴花。不是，很多的花。 Hello。 Hello，你是裝？我是檳城的人。檳城歡迎歡迎，你啊到欸個啊，比咧 Google Hangout 的人啊，Skype 一間有一個，把你甲拍電話來，攏幾人到邊？我有兩人到邊。攏到車內面啊，什麼是？對。攏是。多個那個，哦，多個那個啊！你到一教來講，我去揣你，到佇 Google Map 去揣。你到底哪一個？你要敲者？你敲阿妹呀？甲海山咩啊？你？我們是海山。大海山坡那邊個路。哦，大海山坡的位啊，攏在咪花車大海山坡，你對面是啥物店？對面賣賣。哥，你 hotel。佇豆沙邊仔行行了啊，無路。哦，後尾啊，去到後尾咧賣咧套餐的物件。套餐。哦，套餐啊。你叫佢吹，你叫佢吹 restaurant 77看有有有佇遐邊哦。欸，伊有食一間肉骨茶哦，這這這這擺。欸，了，等陣我每樣每面每樣畫名名面，然後多聽到這 episode 咧是拍電話進來，你到底跟你 drive 下。啊！我話 live reporter 啊，咁算。很屌報告，來你到啊啊名面名咯，兩人咯。阿涵叫啊。阿涵啊，欸，你看你畫個去古關那家，那邊都算食鹹的咯。對。哈，古關那家，當然你講話是阿涵啦，然後搭火車還是裝？哦，叫大粒倉。哦，阿阿涵佮大粒倉，我講嘅這個這個個胡椒啦，個鹹啦，個有個有大粒倉，個南帕別了。你啦，咱小大了啊！啊，無個，咩小大，我無個殺人南沙去。第二個 topic 呢？啊，未殺第二個 topic 個頭一個 topic 掉個。頭一個 topic 無咧 start 啦，無咧10點幾啊。無了，啊，未了，未了。未了。講那幹嘛？都在普羅啦。南帕未了。你講那幹落去。等陣我欲講咧，新椒，攏頭一擺落拍來嘛，新椒咧啊 YouTube 啊，不是。對。你你 OK 阿涵加阿涵加。大粒倉。大粒倉。你你講啊，到底邊個當今？你是聽聽邊個學緊 podcast 聽偌久啊？我我 form 3時聽咯。你你當今咩？當今是 form 乜咩啊？ form 5 當今我講要出來做工3年啊。哇！這是久啦，form 5一幾年？ 15歲，15、16歲。10個歲咯。10個。哇！10個歲去就聽，咱今日事實上 train 去，咱本來學人家己。欸，特別成功本啊，喂，阿阿龍啊，特別真係成功本咯，特別毋知影，家己囝學講福建話啦，把這你細囝教啊，細囝了，你特別教你囝講福建話咯。你無想做細囝過嚇？你嚟佢驚，佢驚停啊喂！佢驚停啊喂！誒，你你老人會記巴到細囝咧，特別教你囝講福建話咯。對。你你是會曉講這濟話。你會曉講這濟話，會曉講這濟話，不要緊，就是要緊特別會記講福建話。嚇！你當時讀唐人冊還是紅毛冊？假如上學堂的讀唐人哦，中對。中中對中對。了了哦，你看會使會使，欸我，欸等陣我手機 distracted，嗱這是新西蘭，這間新西蘭，欸嗰一間好似啊本來哦，是一間我特擺去的是，毋是這間啊？松花江。這間這間這間 Song River，欸我講的吼，食咧吼無到這邊的喎，無的喎，我國早我年代啊。毋是這幾間啊，伊說是佇這邊的，這這邊的，攏佇佇 YouTube 人家看著啦，佇這邊，我這邊的喎，中邊的，都是起厝去啊的。我袂記啊啦，但是我會記食豬跤啦，毋是豬跤，雞跤。我毋知咩，上較老的人知哦，食啊，跟你來食雞跤才出名嘛。伊雞跤有鴨跤本的，那滾甲黏綿綿，那時你一直嗦嗦嗦伊。啊，原來嗦嗦嗦，啊是這間哦，platform 哦。雞跤雞跤雞跤是有穿鞋的哦。啥物穿鞋？穿鞋的雞跤。穿穿鞋的雞跤啥物？穿鞋雞跤是講是穿嗰個叫雞雞啊？無啦，我無肯講的。無啥物穿。 Fetish 啊，food fetish 啊，fetish 啊，無啦。你我特別我咪一雞跤曉，特別熟熟熟的曉，你規喙黏黏個了，因為伊只是 collagen 的數，無你無看完少年啊。是安尼吧，黏黏按呢。嗯。我就是個食 high collagen 的物件，豬跤緊食，雞跤緊食，肉油啊緊食，別怪當然個叫變肉油婆，肉油去哦。當然咱到尾啊未啊？欸，這啥物客人來來看爸爸？這是 Corner Club。客人來喎，咩做？聽講是 Corner Club 嘛？啊，對，當今那 building 嘛是寫 Corner Club 係啊？嗯，宜蘭亭啊。這是 Corner Club 哦，先。這是哦。對啊，有寫啊。啊，宜蘭宜蘭，哦，yeah yeah yeah yeah，that's right，Corner Club，但南邊一個 restaurant 咪就客人來看爸爸嚇。客人的 restaurant 來啦，客人的 restaurant，欸，你講會記，你講你講就是讀紅毛冊上個啊，小娃，啊，你會記，你會曉客人來看爸爸？會，這間呢？等我問，這間個紅毛西給我看，好招，好招，你會曉？你捌聽過哦？一捌聽過啊，can only sing the first line。可我會我這濟我的 cousin 是紅毛冊，cousin 伊人每曉朝客人來，按怎啊？伊 cross 要 cross border 來過咧咧人的 language 會無相，福建話是，欸，無我可能是當華語，華語華語，客人來啊，OK，我哋拄你唱話，你唱到長，一、二、三，唱，毋敢唱，還沒是毋敢唱，來，一。又隔了後，不要緊啊嘛，好笑嘛，你看來講，來笑，一、二、三，笑，來來一、二、三，唱法，我笑幾句停我先。來來來，攏唱攏唱，唔係我愛你唱，你也無使數，所以不要緊我冚你面去，我冚你面去啊！陣間你 imagine 係夾抓落落到你頭呢？來，我咪係家己冚。好，去唱唱在裏面一唱來。一、二、三，OK 啦。賣給你的事。 OK 啦，等等啦，等個一次。賣講，搞了賣講。哎呀，賣講啊，等你唱來，嗱嗱，那是 comment 講是講，一、二、三。買啦，我條件 move on。啊，無我放 music 我唱。嗱嗱嗱，comment 接嚟啊，comment 接嚟啊！有咩到 comment？我笑喂，這 Oh my God！四粒隨便，四粒未接掉，四粒應該應接冇。哦，你這種冇咩？一、兩、三、四個，嗱冇乜嘅咩？OK，我去 copy 可以，先 copy 啊，來一、二、三，跳。 Impossible 我冇，你 impossible 我冇幫刷，OK 啦，那直接俾 complain 然後去去你咖啡名名，你咖啡。我記伊伊伊伊無唱吼，我第一去本來買去伊个咖啡。買去啊！買去。我伊去到一間，伊去到一間嘅，伊去到一間嘅。 Man，我我買講本。買個買街拍廣告，買笑死。來一、二、三。琴日快快啦！琴日就一唱你幾幾，我欲看你幾幾句。等陣等陣。你免去買去 research online，你唱 off the top of your head。一、二、三。等等等陣等陣，我愛隨看，我愛隨看，如果我驚講開我一個個個開我另外一個講唔對。多隨喎。誒誒，如果阿韓你嘛be surprise，我我我係拍片嘅。哦，無你唱，我愛你唱，我會記，我看你 memory 會記得這個叫做這句。欸，莫講下，我讀兩人冊，我袂曉聽個聽個 little study 轉來話的咧。欸，一閃一閃亮晶晶，亮晶晶，我袂曉了。我嘛是，係等等等，一 OK，我我我當你 struggle 掉是做你未歹勢，一閃一閃亮晶晶。噔噔噔噔，滿天都是小星星，滿天都是小星星。哈，我想是我全對啊，全對啊。你自敗啦，你叫你講，我就答唔嚟。我聽講係講唱唔對啦。我就是為你唱唔對啦，成個我人咧，欲看你會記你頭頭會記錄這句嘛？自敗，免唱啦，咪 OK 啦，咪唱啦，免免免你等唱也免唱 OK。啊，這禮拜我特別嘉賓咧都是。啊！這啊，笑地度啊！啊，你個別店咩咩啊？你個別店，我被叫人去 complain。你店，我未記我捌去過，我一本老已去過，嗯，未記咩咩啊？伊就啲咧，覺得覺得未，未記咩咩啊？แล้วอ่าเอ้ลองเอาไปก็ต่อเป็น個啊嚇阿冚哦有攏佇倒落，攏學車去倒落當今鋪地你是對鋪地還是去鋪地？加馬後加馬未哦，你去看咧，咪個學生啊，去看個學生個開啊！啱啱咩開啊咯？個學生做咩？個學生啊，食來啊！無佢，I mean 若是卡門應該是小個開落去嘛，我上次咧一個後啊。特別你上卡門個口就打小字啊，你呢？Close。無無不，咱講個發生卡門唔知有影無影嘛？攏我去到當你按呢阿媽佢出門去做咩？咖啡食啊，去啉酒啊，隨便嘅食，去到位食。去啉酒，啉酒。去到位啉。有一個店講新開的叫做 Good Friends Never 無招。哦，叫做 Good Friends Double negative 啊咧，Never 無招啊，Double negative 啊。 Never 無招。因為 Good Friends always 招嘛，是唔是？係咩物件？Never get good friend never 無招，佮學緊愛誒 structure。哦，你無無招啊？啊。Actually 無啊，double negative 你無招就是啥物啊？無啦，好朋友無無招，好朋友唔無，好朋友唔捌無招誒，就是 never 無招。啊，對了。 OK，啊，所以當今誒，你人你人哦，人特別去到店啊啦，所以你聽聽佢，你你人怎揣著我我我 curious 話你啊含甲啊獨立倉人怎揣著誒？係係咪？啊，真唔該，我都隨我都隨檳城福建。我知影，到底中學時教你咪開你背 textbook 時看著檳城福建咩？你這邊你就只會吹著檳城福建。我就是揣幾个故事，檳城的幾个故事。哦。恁伊會帶倒時走出來檳城福建。哦。哦。我就是講看幾个物件。特聽去。喲，欸，你講講幾 next topic 講幾個數來 join 喲？幾點？當金啦。幾點？當金。係了當金啊。啊。 OK。會啊會啊。 OK OK 啊，所以我頭先講冚一大啊是開幾。冇冇冇，順便關呢個發生看先。咩？呢個發生。冚了冚了。冚了冚了。伊是冚店阿妹冚了，毋是。人講人講，我人是有人講講，毋知是毋是倒彈了，了欲去揣。應該無倒，應該無倒過啦。應該無，特別講最近這幾日爾人講，特別毋知啦。OK，當今小大聲，我特別嘉賓呢，這禮拜就是啊老焦阿韓啦，了個個火車啦，個幾擺奧迪拄啦，買巧克力來看爸爸啦，然後。了個有啊龍啦，了個有新椒頭一擺來賀椒啦，了個有南西啦，了個有淡仔到底，欸淡仔走去哦，就是人走去，啊你名名啊碰林拍冚了，別了，林拍別了，林拍別了啦，林拍別了，了個有到底 Skype 下面的位阿含加獨立撐，感謝各位聽眾收聽，下禮拜個再見，各位拜拜，會攏小啦，攏個啦，Skype Skype 會人留掉，Skype 會人留掉，拜呀。